ងនឹងរបបហ៊ុនសែនព្រៃផ្សៃជិះជាន់បំបត្តិសិទ្ធិផ្ដាច់ការដែលខ្ញុំបាទបានជម្រាបបងប្អូនអំពីមូលនិធិស៊ីក្លូហ៊ុនសែនខ្ញុំបាទបានរៀបរាប់នៅក្នុងឃ្លីបមុនហើយជូនអំពីរឿងមូលនិធិស៊ីក្លូហ៊ុនសែនខ្ញុំបាទបានរៀបរាប់ជូនលោកអ្នកហើយអំពីផែនការ1500លានដុល្លារអាមេរិកកាំងដើម្បីកសាងពលានយន្តហោះថ្មីនៅខេត្តកណ្ដាលសម្រាប់រាជធានីភ្នំពេញខ្ញុំបាទក៏បានអធិប្បាយជូនបងប្អូនរួចហើយខ្ញុំបាទបានអធិប្បាយជូនបងប្អូនរួចហើយអំពីការចុះហត្ថលេខាជាទឹកប្រាក់150លានដុល្លារដើម្បីបង្ហោះផ្កាយរណបនៅប្រទេសកម្ពុជាខ្ញុំបាទបានរៀបរាប់អំពីការតាំងពិព័រណ៍យោធាហើយនឹងកីឡាកងទ័ពក្រោមព្រះរាជអធិបតីភាពនៃព្រះរាជបុត្រារបស់សម្ដេចអគ្គមហាសេនាដៃជោហ៊ុនសែនទ្រង់ព្រះនាមថាឧត្តមសេនីយ៍ឯកហ៊ុនម៉ាណែតហើយខ្ញុំបាទក៏បានបង្ហាញនៅទាហានរបស់ហ៊ុនម៉ាណែតដែលមានសុខភាពបរិបូរស្វាហាប់ជារូបភាពតាមទំព័រ Facebook ខ្ញុំបាទហើយបងប្អូនពេញចិត្តទេទាហានរបស់ហ៊ុនម៉ាណែតហ្នឹងណាទៅច្បាំងកន្លែងណាក៏ឈ្នះកន្លែងហ្នឹងមានឃើញទេមានឃើញរូបទេមានឃើញបងឃើញរូបទាហានហ៊ុនម៉ាណែតដែលខ្ញុំបាទផ្សាយក្នុងទំព័រ Facebook របស់ខ្ញុំបាទទេណាខ្ញុំបាទក៏រៀបរាប់ជូនបងប្អូនហើយណាខ្ញុំបាទរៀបរាប់ជូនបងប្អូនហើយខ្ញុំបាទចង់ជម្រាបថានៅក្នុងសប្តាហ៍កន្លងទៅហ្នឹងលោកហ៊ុនសែនក៏អត់បានទៅសួរសុខទុក្ខណាក៏អត់បានទៅសួរសុខទុក្ខកម្មកកម្មការិនីទេគាត់បានទៅសួរសុខទុក្ខទៅចែកលុយឲ្យអ្នកធាក់សិក្លោចាយខ្ញុំបាទគិតថាមិនយូរទេអ្នកធាក់សិក្លោនៅប្រទេសកម្ពុជាដែលមានប្រមាណ300នាក់នឹងកើនឡើងរាប់ពាន់អ្នកមិនខានទេពីព្រោះលោកហ៊ុនសែនចែកលុយមួយខែម្នាក់122ដុល្លារឲ្យចាយអញ្ចឹងបើសិនណាជាមិនធាក់សិក្លោទេក៏រកបាន120ដុល្លារចាយដែរអញ្ចឹងតិចទៀតចំនួនអ្នកធាក់សិក្លោនៅប្រទេសកម្ពុជាវានឹងកើនឡើងដល់រាប់ពាន់មិនអញ្ចឹងបងប្អូនពីព្រោះបានលុយអត់បាច់ធាក់សិក្លោ122ដុល្លារមួយខែណាហ៊ុនសែនបង្កើតមូលនិធិដែលមានទឹកប្រាក់ហិរញ្ញប្បទានណាចំនួន24,000ដុល្លារ240,000ដុល្លារអាមេរិកកាំងដែលចែកទៅនឹងចំនួនអ្នកធាក់សិក្លោក្នុងមូលនិធិហ្នឹងវាបាន1644ដុល្លារក្នុងមួយឆ្នាំបើចែកនឹង12ខែវាបាន122ដុល្លារក្នុងមួយខែអញ្ចឹងអ្នកណាក៏គេទៅធាក់សិក្លោដែរបងប្អូនតែសំណួរសួរថាការសន្យារបស់ហ៊ុនសែនវាទៀងទាត់ប៉ុណ្ណាមានចាំទេពីឆ្នាំ2013ហ៊ុនសែនដើរចែកប្លង់ដីដែលគេហៅប្លង់រឹងណាដើរចែកប្លង់ដីឲ្យអ្នកស្រុកឥឡូវហ៊ុនសែនមានដែលដើរចែកប្លង់ដីទេបងប្អូនអត់ដើរចែកទៀតទេអហ៊ុនសែនគាត់ថាគាត់នឹងសួរសុខទុក្ខកម្មករកម្មការិនីមួយអាទិត្យពីរបីដងឥឡូវដូចស្ងាត់បងប្អូនមិនទាន់បោះឆ្នោតផងហ៊ុនសែនអត់បានទៅសួរសុខទុក្ខទៅចែកអាវលងាចែកភួយចែកកាដូចែកលុយចាយហៅហូបបាយនៅកោះពេជ្រដូចជាស្ងាត់តែបងប្អូនហ៊ុនសែនសន្យាថានឹងសួរសុខទុក្ខក្មួយប្រុសក្មួយស្រីកម្មកកកម្មការនីរោងចក្រឥឡូវដូចស្ងាត់ឥឡូវហ៊ុនសែនកើតហ្គេមថ្មីគឺហ៊ុនសែន
bạc mùi nị thị nẹ thẻ xe khlô nè Campuchia. Nhưng chẳng mình dù đi bị bây khai tiết nẹ thẻ xe khlô nâng lãng đòi rộp bọn nẹ. Bị bố bà mình thẻ tế của bạn mà rồi mà phải đô la chạy đài. Không mà khai. Được nè. Nhưng chẳng dương tam đàn mơ khơi hôn sáng. Miền lối dục mà xoắn này giá. Chạy ai bọn bà ôn chả ra nè. Tích tiết hôn sáng gọt xoắn này giá thật khám ai nà cái đôi. Ôi ta tư bì bò rà tê. Cho bà liên dôn hóa phliêm đôi ca xì nâu chăng. Cứ hôn sáng chạy lôi ở chạy. Bọn bà ôn đăng ở nơi ở mệt nhé. Cả nà dương chi lan tới ca xì nâu dương bạch lê nhé. Môn nâng dương cho bì lan bus. Đó là ca xì nâu nâng cái chạy đọc đô la ao nhé. Cái chạy cả. Cái chạy cả đọc đô la ao ấy xì mẹp. Lên. Cái chạy vị cài dạy bát xì mẹp từ hộp bài mà bài chanh lối. Nâng ca xì nâu nâng xòm rích nhé. Tạch. Nâng khẳng mà đông khiêm nâng Atlantic City ấy tạch chi bát tới đó. Dương khẩn là lan lan tới đó là casino. Môn này dương chọc chô là casino. Nâng cái chai áo ấy. Đọc đồ lá hay nâng vị cây dịp bắt xa mẹp hộp bái đôi ạch kịch lại. Nhưng chân tích chết khám ai nâng bỏ ra tích. Ô. Tại đó là liên dân hóa tì cổng phân bình môn nâng chọc bì gặp bà hò. Hôn sáng chạy lối. Ôi vay sạch. Và bỏ vinh. It's a free sex introduction. That people can just go there. Hay. Hôn sáng gặp phép với tìm xa phong sao mình phăng chân trả ơn phăng dùn của mình phăng bò tê của mình chẳng hôn sáng phép ạ hôn sáng phép ạ bỏ bó cháu phì bà hó mình vị cây dập bắt hôn sáng chạy áo mẹ vay sạch áo ta tư bị bò tê nè anh đang mùi đời xảy xảy áo ta cho tới hôn sáng áo vị cây dập bắt discount coupon xả mẹ bong bôn xảy xảy tới cây cho mô tới sẵn chơm tới thuyết minh tớ cài sọ đàn, tớ bồm khăn cơ bà lạc bùa, tớ thơ cơ bạch cụ thai mấy, phải xảy xảy. Hôn xa anh thơ hiếp vị khai dịp bắt, đàm bấy tớ tuôn, khám ai bị bò rớt tế, ao tớ cài xâm phốt, nơi bà rìa chìa nà chạy càm bà chìa, cà rõm ca đặc nôm, rồi bó, xâm đạch ạ kẹo mà hà xe nà thơ bà đây, đại chô hôn xa anh. Chào sọ anh, bê nâng ngập mòn, ná, bê nâng ngập mòn, nẹm nẹm, nhóm ấy nâng. Còn là thơ thơ mình hào ấy đấy, còn ấy xong lối chọc tới thơ thơ mình vay sạch. Nhay nhay ấy, nà môi chân rồi sẽ lôn so so vong. Nó, it's the cream of the cream. It is heaven for men. It is good place for Cambodian women to return home and enjoy the benefit of Mr. Hun Sen regime. Nó, hi, ọ chà nó bảo bọn, ọ chà. Nó, tích tiết Hun Sen. Nó chui được á đứng khmai nó bỏ tế tỏ bê vơ tỏ lắm mà với nhau được khai mạc ra bùm bơm mạc ra chạy vô bùm bơm mạc ra ọt bùm bơm mạc ra ọt miên xe phép chạy vô bùm bơm mạc ra ọt miên bơm mạc ra ọt miên vai sạch chạy vô bùm bơm mạc ra ọt miên bơm mạc ra ọt tờ vinh thơ chả mọc thơ bò thơ sọ đoàn bàn. Bề nâng hai đại hồn sáng có là bay rất là khăn. Tôi hủy với bọn bọn. Vì bố sắp ngay nên nơi kẻ dọc khám ai rốt máu sẽ ta sắp chung bước cơ xuống ăn đào bảo vệ nây bà tê kê. Rồi khi nhóm nhóm máu nhóm tới lượt đáy bê lúc nhóm xung phí hái nhóm tới lượt đáy. Khi ta châu nẹ thơ sạch cha bản này thiên chung bước cơ xuống dựt để thua. Tha nẹ tại xong chế độ cao hơn giá hạt rõt ẩm rệnh nhí bật chế miên ca phây khát trong rốt kịch vách bị ca thuật tục bọc mà ninh này bộ cổ mà ninh mên rồi mên hai nhẹ miên chùm nưa thà giá hạt rõt ẩm rệnh miên rõt tật thòm mà nôn chìa chế bạp cầm bú là ta nhẹ bắt đại nhà nơi khăn ông xa chạp bọn để thiên thà cổ rút chế bạp ẩm rệnh nâng rõt thòm mà nôn đại chế bạp cầm bú lệ ọt khi ông có chế lại thà bạt vẫn là đó là lớn nhí. Khám ai celebrate bằng phần mạng ra nơi tất đầy ảm rích. Khám ai celebrate bằng phần mạng ra tất đầy ảm rích. Kể tha về ọt miên bằng phần mạng ra về ọt miên ban mau ảm rích đi. Bọn phần ôn chôn rùm chiệt chiệt tì xin ai ha.
ប្រិយមិត្តកូនក្មួយជ្រាបបើសិនណាជាទំព័រប្រវត្តិសាស្ត្រអាចនឹងផ្លាស់ប្ដូរពេលវេលាឲ្យខ្ញុំរស់នៅបានមុន 17មេសាឆ្នាំ 73ដោយសុខសន្តិភាពអាមេរិកខ្ញុំមិនមកក៏បានដែរខ្ញុំគ្មានសក្តីប្រាថ្នាអ្វីចង់មករស់នៅស្រុកគេ ចៅភូមិផងរបងចៅមិត្តភ្នាក់ញាតិការបែកម៉ែបែកឪមកនៅស្រុកគេទេបងប្អូនមិនបែកឲ្យខ្ញុំមកនៅស្រុកអាមេរិកទេខ្ញុំសុខចិត្តនៅស្រុកខ្មែរវិញពីព្រោះខ្ញុំស្រឡាញ់ទឹកដីម្ដាយខ្ញុំណាស់ចុះហេតុដូចម្ដេចបានជាខ្ញុំមកពីព្រោះកុម្មុយនីសវាធ្វើបាបខ្ញុំវាកាប់ វាសំឡាប់វាបំផ្លិចបំផ្លាញវាធ្វើឲ្យមេត្តភូមិខ្ញុំវិនាសហិនហោចដោយសារតែនយោបាយសហាយស្មន់រវាងសេនុនិងយួនកុម្មុនីសបានជាខ្ញុំរត់ខ្ញុំគេចខ្ញុំច្បាំងខ្ញុំធ្លាក់ខ្លួនមករស់នៅស្រុកអាមេរិកបច្ចុប្បន្ននេះបើអាចផ្លាស់ប្ដូរពេលវេលាបានខ្ញុំមិនបាច់មកអាមេរិកទេខ្ញុំចង់រស់នៅជាពលរដ្ឋ ដែលមានមុខមាត់និងឯករាជ្យភាពអធិបតេយ្យភាពនិងកិត្តិយសនៅលើទឹកដីរបស់មាតុភូមិខ្ញុំដែលរត់មកនេះសត្វស្បតប្រាប់គេថារត់ពីកុម្មុយនីសហើយចុះម៉េចបានជានៅក្នុងសហគមន៍ខ្មែរនៅបរទេសជាពិសេសអាមេរិកធ្វើបន់7មករានៅនេះខ្ញុំហួសចិត្តថា មនុស្សយើងកើតមកជាមនុស្សដល់ថ្នាក់យើងក៏ហក់សពគ្រប់យើងស្បាត់ស្បែណាយើងចូលមកស្រុកគេណាមិនមែនចូលមកស្រុកគេនឹងទៅទេណាយើងមានសច្ចាប្រណិធានអីត្រឹមត្រូវវាមិនបានជាយើងបាត់សច្ចាប្រណិធានយើងទៅរំលឹកខួប 7 មករាស្រែកជ័យយោផឹកស្រាស្វឹងអែរមេរំថាវាអត់ 7 មករាវាអត់មានជីវិត ក្រែងយើងបានសច្ចាប្រណិធានថាយើងរត់មកដោយសារយួនវាកាន់កាប់ស្រុកយើងកុំនេះវាកាប់សម្លាប់យើងមិនក៏យើងធ្វើអញ្ចឹងចំពោះខ្មែរនៅបរទេសជាពិសេសសហរដ្ឋអាមេរិកគួរឲ្យឆ្ងល់ណាស់បងប្អូនណាគួរឲ្យហួសចិត្តផងអញ្ចឹងណាអញ្ចឹងលោកហ៊ុនសែនតិចទៀតគាត់នឹងធ្វើវិក័យប័ត្រខ្មែរចុះទៅដល់ពលានយន្តហោះមុនចេញពីយន្តហោះស្រីស្រីបានកុបប៉ុងសម្រាប់ទៅធ្វើច្រមុះ តែសាក់អញ្ចើមទៅកែសម្រស់ដោយមានតម្លៃថោកថោកពីព្រោះហ៊ុនសែនគាត់ត្រូវការការគាំទ្រយើងគាត់ទិញទឹកចិត្តបន្ទាប់មកទៀតណាបន្ទាប់មកទៀតប្រុសៗទៅដល់ប្រាប់ថាវៃសេកពីយប់ដំបូងហ៊ុនសែនចាញ់លុយឲ្យងល់បាយគ្មាននៅសល់ទេមើលទៅបើនៅសល់តែមនុស្សពិការខាងផ្លូវភេទដូចខ្ញុំហ្នឹងមើលទៅបើនៅសល់តែពួក ខ្ញុំប្រមាណក្បាលទៅពេកៗហ្នឹងទៅដឹងមើលទៅបើអត់សល់ទេបើបោលទៅវិញអស់ហើយដោយសារអីដោយសារ free sex discount cosmetic surgery អីចឹងទៅ you know អាហ្នឹងជារឿងមួយដែលគួរឲ្យណាណាណាគួរឲ្យពិចារណាណាណា